देख रहे हैं सिटी इंडिया न्यूज चैनल, हक की आवाज। इस न्यूज के पेश करता है कॉस्मिक पेक्सुन, एक बार जो खाए यहाँ बार बार आने को चाहे यहाँ। अस्सलाम वालेकुम नाज़रीन, मैं ज़किया सादिक सिटी इंडिया न्यूज़ की मुत्तहदा ज़िला महबूब नगर की मुकामी खबरनामा अक्से महबूब नगर में आपका इस्तकबाल करती हूँ। खबरों से पहले सुनते हैं एक हदीस शरीफ। गुल अज़र खतामु सल अहदीस नबवी सल्लल्लाहु अलैहि वसल्लम ला युल्दअ अल-मर्उ मिन जुहरिन वाहिदिन मर्रतैन, बुखारी व मुस्लिम। इंसान को एक ही सुराख से दो मर्तबा नहीं डसा जा सकता। जरचले के साबिक एमएलए इर्रा सत्यम के 26वीं यौम बरसी के मौके पर रियासती वजीर डॉक्टर वी श्रीनिवास गौड़ ने पेश की खराज। शहर महबूब नगर मुस्तकर के इर्रा सत्यम चौराहे पर मौजूद इर्रा सत्यम के मुजस्मे पर रियासती वजीर डॉक्टर वी श्रीनिवास गौड़ ने फूल माला चढ़ाकर खिराज अकीदत पेश किया। इस मौके पर वजीर मौसूफ ने अपनी मुखातिबत में कहा कि अनजहानी साबिक एमएलए इर्रा सत्यम ने पसमानदा तबकात के लिए कई फलाही काम अंजाम दिए। इस मौके पर सदर नशीन बल्दिया के सी नरसिम्लू और दीगर मौजूद थे। मुकामी रियासती वजीर बराए आबकारी डॉक्टर वी श्रीनिवास गौड़ ने कल रात सरकारी दवाखाने का अचानक दौरा करते हुए कामों का जायजा लिया। इस मौके पर वजीर मौसूफ ने कहा कि तेलंगाना में पहली बार महबूब नगर गवर्नमेंट जनरल अस्पताल में ऑक्सीजन सिलेंडर प्लांट का इंतजाम किया जा रहा है। उन्होंने मजीद कहा कि आवाम को कोरोना वबा से खौफ खाने की कोई जरूरत नहीं है, किसी भी नागहानी हालात से निपटने के लिए हुकूमत तैयार है। और उन्होंने ये भी बताया कि जिला महबूब नगर में कुल 27 पीएचसी कोरोना जांच के मराकज कायम किए हैं। कोरोना से अगर कोई मुतासिर होता है तो उसे हैदराबाद भेजे बगैर सरकारी अस्पताल में कॉरपोरेट सतह का तिब्बी इलाज फराहम किया जा रहा है। కరోనా వార్డ్ హాస్పిటల్ 220 బెడ్ ఈడ ఒకటి బెడ్ టెస్ట్ ఏమంటే దగ్గర దగ్గర చూడు రారా కరోనా సపరేట్గా బ్లాక్ మొన్నటి వరకు 100 బెడ్డెడ్ ఉండే, రెండు మూడు రోజులలో 220 బెడ్డెడ్ ఓన్లీ కరోనా పేషెంట్స్ హాస్పిటల్గా ఒక బ్లాక్ని ఏర్పాటు చేసుకోవడం జరిగింది. గౌరవ ముఖ్యమంత్రి గారు హైదరాబాద్కి వచ్చే పని లేకుండా ఏ జిల్లా కేంద్రాల్లో ఆ జిల్లాలోనే పేషెంట్లు అందరూ ఉండేటట్టు ఏర్పాటు చేయాలని అడిగిన వెంబడే టాబ్లెట్లు ఇంజెక్షన్స్ అపోలో హాస్పిటల్లో, కేర్ హాస్పిటల్లో, యశోద హాస్పిటల్లో ఏ రకమైనటువంటి మందులు ఇంజెక్షన్స్ ఉంటాయో అవన్నీ జిల్లా కేంద్రాల్లో కూడా ఏర్పాటు చేయడం జరిగింది. మీరు ఇప్పుడు చూస్తున్నారు 24 అవర్స్ చెప్పకుండా వచ్చినాం. డాక్టర్లు అందరూ కూడా ఇక్కడ ఉన్నారు, ల్యాబ్ టెక్నీషియన్స్ ఉన్నారు, మా సిబ్బంది ఉన్నారు, మా హాస్పిటల్ సూపరింటెండెంట్ గారు కూడా ఇక్కడే ఉన్నారు, మా ల్యాబ్ టెక్నీషియన్స్ అందరు ఇక్కడ ఉన్నారు. అప్రమత్తంగా వైద్య సిబ్బంది మొత్తం కూడా పనిచేస్తున్నారు. దయచేసి ఇంత కష్టపడి పనిచేసే సిబ్బందిని మనం అందరం కూడా గౌరవించాలి. తెలంగాణ రాష్ట్రంలో మెరుగైనటువంటి చికిత్స ఉంది. ఇక్కడ ఆక్సిజన్ సిలిండర్
తెలంగాణలోనే మొట్టమొదటిగా ప్లాంట్ ఏర్పాటు చేస్తున్నాం. సిలిండర్ ప్లాంట్ కూడా మూడు నాలుగు రోజులలో పెద్ద సిలిండర్ ప్లాంట్ కూడా ఏర్పాటు చేసి డైరెక్ట్గా ఆ ప్లాంట్ ద్వారా అందరికీ కనెక్షన్ ఇచ్చి డైరెక్ట్గా మంచి ఆక్సిజన్ వచ్చేటట్టు కూడా ఏర్పాటు చేస్తున్నాం. మా డాక్టర్స్ కానీ డిఎంఏ డిఎంఈ కానీ ప్రతిరోజు మా ముఖ్యమంత్రి గారు చెప్పినట్టు పాటిస్తున్నాం. ప్రతి జిల్లాలో కూడా ఇదే జరుగుతూ ఉంది. ఈరోజు మా మహబూబ్నగర్ జిల్లాలో ఇప్పుడు ఈ హాస్పిటల్లో 70 మంది కరోనా పేషెంట్స్ ఉన్నారు. ఇక్కడే భయపడాల్సిన పని లేదు. मुकामी रियासती वजीर डॉक्टर वी श्रीनिवास गौड़ ने आज महबूब नगर के इलाकों में दौरा करते हुए सफाई के कामों का जायजा लिया. वजीर श्रीनिवास गौड़ ने आज सुबह 7 बजे से महबूब नगर के मुख्तलिफ इलाकों का दौरा किया, जिनमें पद्मावती कॉलोनी, वेंकटेश्वरा कॉलोनी और राजेंद्र नगर में जारी सफाई के काम का मुआयना किया और कंटेनमेंट इलाकों में सैनिटाइजर और सफाई सुथराई के काम का भी जायजा लिया और इस मौके पर कंटेनमेंट जोन वाले इलाकों की आवाम से बात की. बाद अज़ां वजीर मौसूफ ने कहा कि कोरोना आने पर खौफ खाने की कोई जरूरत नहीं है. जिले के सरकारी दवाखाने में 220 बिस्तर के साथ साथ ऑक्सीजन प्लांट का भी इंतजाम किया गया. हैदराबाद की तरह जिले सरकारी अस्पताल में कॉरपोरेट सतह का तिब्बी इलाज फराहम किया जा रहा है. మా అర్జున్ కలెక్టర్ గారు, కమిషనర్ గారు, మా చైర్మన్ గారు, మా వైస్ చైర్మన్ గారు, కౌన్సిలర్స్ అందరం కూడా పర్యటించడం జరిగింది. కరోనా సమయంలో ప్రతి ఒక్కరు కూడా చాలా జాగ్రత్తగా ఉండాలి, వాళ్ళకి జాగ్రత్తలు ఉండాలి, శానిటేషన్ మంచిగా ఉండాలి. కరోనా మీద భయపడాల్సిన పని లేదు. మహబూబ్నగర్ హెడ్ క్వార్టర్లోనే 220 బెడ్డెడ్ హాస్పిటల్ గవర్నమెంట్లో, ప్రైవేట్లో 100 బెడ్డెడ్తో ఇంకో హాస్పిటల్, వాళ్ళందరూ కూడా 27 సెంటర్లో టెస్టింగ్ కేంద్రాలు. ఒకవేళ సింప్టమ్స్ లేకపోతే ఇంటి దగ్గరనే హోమ్ ఐసోలేషన్, రకరకాల చర్యలకు అన్నీ కూడా ఏర్పాటు చేస్తూ ఉన్నాం. మరి ఉదయం అందరు ప్రజాప్రతినిధులు, కౌన్సిలర్స్ కూడా, వాళ్ళు కూడా వాళ్ళ వాళ్ళ ఏరియాలో తిరగాలి. ఉదయం లేచి తిరిగి ఏం సమస్యలు ఉన్నాయి, రోడ్లు వేయడము, డ్రైన్లు కట్టడం అని కాదు, ఉన్నటువంటి దానిలో మనం వెహికల్స్ ఇచ్చినాం, శానిటేషన్ వెహికల్స్ ఇచ్చినాం. ఆ వెహికల్స్ శానిటేషన్ సిబ్బంది పనిచేస్తుందా లేదా, హౌస్ టు హౌస్ గార్బేజ్ కలెక్షన్ అవుతుందా లేదా, సెగ్రిగేషన్ అవుతుందా లేదా, ఒకవేళ ఎవరికైనా కరోనా వస్తే ఎట్లా ఉన్నారు వాళ్ళు, మనం ఏం చేయాలా, భయపడదని ధైర్యం చెప్పి కరోనా కూడా మళ్ళీ వ్యాప్తి చెందకుండా చేయాల్సిన బాధ్యత అందరికీ ఉంది. అది అందరం చేయాలి, గవర్నమెంట్ చేయాలి. ఇవాళ ముఖ్యమంత్రి గారు మా మహబూబ్నగర్లో అన్ని హాస్పిటల్లో ఆక్సిజన్ సిలిండర్లు, వెంటిలేటర్స్, ఈరోజు ఆక్సిజన్ ప్లాంట్ పెడుతున్నాం, ఇంజెక్షన్స్ అన్ని రకాలు అడగగానే ముఖ్యమంత్రి గారు అన్నీ అనిపించింది. ఇక్కడ అన్నీ ఉన్నాయి కనుక ఆందోళన పడవద్దు, అట్లాంటి నిర్లక్ష్యం కూడా చేయొద్దని చెప్పి దానిలో దిగుతున్నాం. దయచేసి ప్రజాప్రతినిధులు కూడా, కౌన్సిలర్స్ కానీ, వార్డ్ మెంబర్లు కానీ ప్రతి ఒక్కరు కూడా తిరిగి అందరం చేస్తేనే, అందరం కంబైన్ చేస్తేనే అవుతుంది. ఎవరో ఒకరిని చేస్తే అయ్యేది కాదు ఇది. కనుక దయచేసి అందరం కూడా మా జిల్లా మొత్తం, ఉమ్మడి జిల్లాలో ఎవరు హైదరాబాద్ పోయే పని లేకుండా ఇక్కడనే ట్రీట్మెంట్ అయ్యేటట్టు కూడా ఏర్పాటు చేస్తున్నాం. గ్యారెంటీగా మన ప్రభుత్వం చేస్తున్నటువంటి చర్యలు ఇవాళ దేశంలో తక్కువ రేట్, మరణాల సంఖ్య చాలా తక్కువగా ఉందంటే దానికి కారణం ఏంటంటే మనం చేసినటువంటి చర్యలే. जरचल्ले के साबिक एमएलए इर्रा सत्यम के 26वीं यौमे बरसी के मौके पर उन्हें खराज अकीदत पेश किया गया. जिला महबूब नगर मुस्तकर में साबिक एमएलए इर्रा सत्यम के मुजस्मे पर उनके भाई इर्रा शेखर ने फूल माला चढ़ाकर खराज पेश किया और इस मौके पर उन्होंने कहा कि आज रियासत भर में इर्रा सत्यम के चाहने वालों की जानिब से प्रोग्राम मुनाकिद किए जा रहे हैं और मजीद कहा कि पसमानदा तबकात के लिए जो खिदमात की हैं वो नाकाबिले फरामोश हैं और इस मौके पर इर्रा शेखर ने मदाहों की तरफ से पसमानदा तबकों की खिदमात को सराहा.
इस मौके पर इरा सत्यम के मदाहों ने कसीर तदाद में शिरकत की। इरवायरव वर्धंति संदर्भंगा ईनाडु जिला व्याप्तंगा अदे विधंगा मरी राष्ट्र व्याप्तंगा कूडा सत्यमन्न अभिमानुलु पेद्दैतन ई कार्यक्रमान्नि मरी अन्नी मंडलाल्लो अन्नी ग्रामाल्लो ई कार्यक्रमान्नि जरुपुकोवडं जरिगिंदि। ईनाडु सत्यमन्न आशयालु अदे विधंगा అనుకున్నటువంటి కలలు నెరవేరడానికి అభిమానులంతా కూడా వారి వారు ఏదైతే ఉందో మరి వారి వారి తమవంతు బాధ్యతగా కృషి చేస్తున్నటువంటి పరిస్థితుల్లో మరి వారి ఆశయాలను తప్పకుండా రాబోయే రోజుల్లో కూడా ఖచ్చితంగా మరి ఆశయాల సాధనకి ఏదైతే ఉందో మేమందరం కూడా ముందుండి వారి అన్న అభిమానులకు కూడా నేను తోడుగా అండగా ఉండి తప్పకుండా వారికి ముందుండి ముందుకు తీసుకుపోయే విధంగా నా వంతు కృషి ఏదైతుందో తప్పకుండా చేస్తానని సందర్భంగా తెలియజేస్తూ సెలవు తీసుకుంటా ఉన్నాను। జోచల్లా మండల్ ముస్తఖర్ కి నిమ్మబాయి గడ్డా ఇలాకే మే ఏక్ గోదామ్ మే బర్ఖీ షాక్ లగ్నే కా వాఖియా రోనుమా హువా। తఫ్సీలాత్ కే ముతాబిక్ జిల్లా మహబూబ్ నగర్ మండల్ జోచల్లా నిమ్మబాయి గడ్డా ఇలాకే మే ముర్మురోం కే గోదామ్ మే బర్ఖీ షాక్ లగ్నే సే ఆగ్ లగ్ గయి జిస్కి వజహ సే మాలీ నుక్సాన్ హువా హై। इतला पाकर आतिशफुर्द अमला ने चाय वाके पहुंचकर आग को बुझाने के काम में मसरूफ है। चरचल्ले से नुमाइंदा सिटी इंडिया न्यूज अजमत अली की रिपोर्ट। ऊपर शुरू हुआ जी, ऊपर लगाया। अरे पानी जबरदस्त मार रहा जी। एचबीएल कारकुनों की मुनसिफाना जिद्दोजहद की हिमायत में यूनाइटेड फोरम ऑफ पब्लिक एसोसिएशन के जेर एहतमाम आज शातनगर वेंकटेश्वरा कॉलोनी पार्क में सहाफती कॉन्फ्रेंस की गई। इस मौके पर आवामी तंजीमों के कायदीन का कहना था कि एचबीएल कारकुनों के खिलाफ एचबीएल मालिका ने गैर कानूनी तरीके से बर्खास्त करते हुए 3 माह गुजर गए, जिस पर कारकुनों की जानिब से पिछले दिन से एहतजाज जारी है, जिस पर ना ही एचबीएल मालिकान या आवामी नुमाइंदों ने कारकुनों की खदशात का जवाब देने में नाकाम है। इन तंजीमी कायदीन ने कहा कि अब तो भी आवामी नुमाइंदे और सियासी कायदीन इस खसूस में तवज्जो देते हुए इन कारकुनों के मसाइल को हल करें। बसूरत दीगर इस माह की 17 अगस्त बरोस पीर को चलो एचबीएल प्रोग्राम मुनक्किद करते हुए कंपनी का घेराव किया जाएगा, अगर जरूरत हो तो किसी भी कुर्बानी के लिए तैयार रहने का ऐलान किया। उन्होंने कहा कि इंतजामिया ओहदेदारों और आवामी नुमाइंदों को किसी भी किस्म के नतायज का जवाबदेह होना चाहिए। इस मौके पर बहुजन समाजवादी पार्टी के जिले सदर फोसा जंगैया, कायदीन नरसिमलू, सीपीएम पार्टी जिले कमेटी मेंबर एस राजू, लेबर वेलफेयर एसोसिएशन के रियासती कन्वेनर पेनप्पा का प्रभाकर और दीगर तंजीमी कायदीन मौजूद थे। शातनगर से नुमाइंदा सिटी इंडिया न्यूज मोहम्मद इकबाल की रिपोर्ट। కాబట్టి ఒకటే చెప్తున్నాం, మేమందరం ఐక్యంగా ఉంటాం, ఇప్పటివరకు చేసిన ఉద్యమం అర్ధనగ్నంగా ఒకసారి చేసిర్రు, కాళ్ళపైన నిలబడి చేసిర్రు, ఇప్పుడు షాద్నగర్లో చేసిర్రు, ఇక అది కాదు, ఉద్యమం తీవ్ర రూపం దాలుస్తుంది। కంపెనీ యజమాన్యానికి ఒకటే చెప్తున్నాం, మీరు ఏ రాజకీయ నాయకుడు రాకున్నా ఎవరు రాకున్నా కూడా మీరు మానవతా దృక్పథంతోటి స్పందించండి, వాళ్ళకి ఏదైతే న్యాయంగా అందుతుందో ఆ అమౌంట్ని మీరు గవర్నమెంట్ జీవో ప్రకారమే మీరు చెల్లించండి। మేము కూడా మిమ్మల్ని ఒత్తిడి చేయట్లేం, మా హక్కు కాబట్టి మేము అడుగుతున్నాం। మేము వీళ్ళందరూ కూడా ఈరోజు 25 ఏళ్ళ నుంచి పనిచేస్తున్నారు అంటే ఒక్కొక్కరి ఏజ్ ఈరోజు 50 సంవత్సరాలు 45 సంవత్సరాలు ఉంది। మేము ఏం చేసుకొని బతుకుతాం, మీరు ఇచ్చే వృత్తితోటే మేము ఈరోజు బ్రతకగలుగుతామని చెప్పేసి వాళ్ళు ఆవేదన వ్యక్తం చేస్తున్నారు, కాబట్టి తప్పకుండా స్పందించండి, స్పందించకపోతే మేమేం చేయాలో చేస్తాం, ఆఖరికి ఆత్మ త్యాగాలకు కూడా బలిదానాలకు కూడా సిద్ధమని ఈ మీడియా ప్రకారం తెలియజేస్తూ
అలాగే సహకరిస్తున్నటువంటి ప్రతి ఒక్కరికి మీడియా ఛానళ్లకు కానివ్వండి పత్రికా ప్రతినిధులకు అందరికీ కూడా పేరు పేరున ధన్యవాదాలు తెలియజేస్తున్నా. జై హింద్ భారత్ మాత. పరిష్కారం చేయాలని ఎలక్ట్రానిక్ మీడియా ప్రింట్ మీడియాకు సంబంధించిన విలేకరుల సమావేశం ఏర్పాటు చేయడం జరిగింది. ఎందుకు అంటే హెచ్బిఎల్ కార్మికులను ఎలాంటి నోటీసులు ఇవ్వకుండా వాళ్ళని యాజమాన్యం బయటికి దొబ్బింది. 40 మంది కుటుంబాలు రోడ్డున పడ్డాయి. ఆ రోడ్డున పడ్డటువంటి కార్మికులకు న్యాయం చేయాలని చెప్పేసి రకరకాల పద్ధతుల్లో ఇప్పటికీ కార్మిక సంఘాలు అలాగే ఇక్కడ ఉన్నటువంటి కొన్ని రాజకీయ పార్టీలు అందరం కలిసి ఉద్యమం చేపడతా ఉన్నాం. ఈ ఉద్యమానికి కూడా యాజమాన్యం ఎలాంటి స్పందన లేకుండా వ్యవహరిస్తూ ఉంది. కంపెనీ యాజమాన్యం కార్మిక శాఖ వద్ద మేము ఎలాంటి నష్టపరిహారం వీళ్ళకి ఇవ్వలేము, మేము ఇచ్చినంత ఇస్తే తీసుకొని వెళ్ళిపోవాలి తప్ప మా దగ్గర డిమాండ్ చేయకూడదు అని చెప్పేసి యాజమాన్యం బెదిరింపులకు దిగుతూ ఉంది. ఇన్నిసార్లు మొరపెట్టుకున్న యాజమాన్యం స్పందించకపోవడంతో ఇక్కడ ఉన్నటువంటి ప్రజా సంఘాలు అందరం కలిసి రేపు ఆదివారంలోగా ఈ కంపెనీకి సంబంధించిన సమస్య పరిష్కారం చేసి కార్మికులకు న్యాయం జరగకపోతే సోమవారం రోజు ఇక్కడ ఉన్నటువంటి ప్రజా సంఘాలు అందరం కలిసి చలో హెచ్బిఎల్ కార్యక్రమం నిర్వహించాలని చెప్పేసి నిర్ణయించడం జరిగింది. ఇప్పటికైనా యాజమాన్యం స్పందించాలి, వాళ్ళ సమస్య పరిష్కారం చేయాలి. అలాగే ఇక్కడ ఉన్నటువంటి లేబర్ అధికారులు కానీ రాజకీయ నాయకులు కానీ వాళ్ళు స్పందించి ఒత్తిడి తీసుకొచ్చి ఆ కంపెనీ యాజమాన్యం కార్మికులను ఆదుకునేటటువంటి చర్యలు చేపడితే సరిపోతుంది. లేదు అనుకుంటే మాత్రం సోమవారం రోజు పెద్ద ఎత్తున చలో హెచ్బిఎల్ కార్యక్రమాన్ని నిర్వహిస్తాం. ఈ చలో హెచ్బిఎల్ కార్యక్రమం సందర్భంగా ఎలాంటి సంఘ విద్రోహ కార్యక్రమాలు ఏమన్నా జరిగినా కూడా దానికి మొత్తం ఇక్కడ ఉన్నటువంటి యాజమాన్యం అలాగే రాజకీయ నాయకులే బాధ్యత వహించాలని చెప్పేసి మేము ఈ సందర్భంగా తెలియజేస్తా ఉన్నాం. कोरोना से मुतासिर होकर इंतकाल करने वालों की कफन दफन और गुसल का इंतजाम मदरसा खतीजतुल कुबरा सल्फिया मुंतजमीन की जानिब से मुफ्त खिदमत दी जा रही हैं। इस कार्य खैर का कोविड-19 वबा के बाद से ही इंतजामिया ने आगाज कर दिया था, जबकि लॉकडाउन के दौरान भी आवाम की खिदमत में इंतजामिया मसरूफ अमल रही। मदरसा खतीजतुल कुबरा मुंतजमीन सैयद जियाउद्दीन सैफ अब्दुल अलीम और मसूद बिन मोहम्मद ने अपने बयान में कहा कि कोरोना वबा से इंतकाल हो जाने के बाद खौफ की वजह से घर वाले भी मैयत के कफन दफन नहीं कर रहे हैं। ऐसे में हालात को मद्देनजर रखते हुए मदरसे के मुंतजमीन ने ये इकदाम उठाया है। कोविड-19 से इंतकाल करने वालों को पूरे कोविड-19 कवानीन का लिहाज करते हुए PPE किट्स पहनकर मैयत को गुस्ल कफन दफन और कब्र का भी इंतजाम किया जा रहा है। उन्होंने आवाम से अपील की कि इस मुफ्त खिदमत के लिए इन फोन नंबरात पर रब्त करें। फोन नंबरात दर्ज ज़ैल हैं 9885144226 8555813716। मदरसे खतीजतुल कुबरा सल्फिया की जानिब से वबाई मर्ज कोरोना की वजह से जिन जो अफराद का इंतकाल हो रहा उनके लिए जो है दफीन गुस्ल उसके बाद दफीन का इंतजाम किया गया है, जिसमें हम लोग जो है सारी एहतियाती तदाबीर इस्तेमाल करते हैं, जैसा कि जो है सैनिटाइजर्स और जो है ग्लोवस और PPE किट्स, ये सारी चीज़ों के जरिए जो है गुस्ल और जो है दफीन के खिदमत अंजाम दिए जा रहे हैं, जिसमें हम लोग जो है कफन वगैरह भी जो है मैयतों को दे रहे हैं। अल्हम्दुलिल्लाह ये काम जो है जब से कोरोना के जो है मुंबई में कोरोना का फैला हुआ है तब से ये काम अंजाम दिया जा रहा है। आप हमसे रब्ता करने के लिए हमारे फ़ोन नंबर 9885144226 पर या फिर 8555813716 पर रब्ता करें। अस्सलामुअलैकुम वरहमतुल्लाह। नारायणपेट जिला मकथल मजलिस बल्दिया की ऑफिस में जदीद इलेक्ट्रिसिटी ऑटोस का इंतजाम किया गया। शहर मकथल बल्दिया की सफाई के लिए 4 नए ऑटोस का नज्म किया गया, जो चार्जिंग के जरिए चलती हैं, जिसके अंदर सूखा और तर कचरा डालने के लिए अलग अलग खाने बने हुए हैं। बल्दी ओहदेदारों ने आवाम से अपील की है कि कचरा बाहर रोड पर ना फेंके और सफाई का ख्याल रखें। मकथल से नुमाइंदा सिटी इंडिया न्यूज रहमत अली की रिपोर्ट। जिला जोगुलाम्बा गढ़वाल के मेडिकल हेल्थ दफ्तर में मुनाक़िदा एक सहाफती कॉन्फ्रेंस में जिले मेडिकल ऑफिसर डॉक्टर चंदू नायक ने अपनी मुखातिबत में कहा कि सरकारी अस्पतालों में कोविड वार्ड और जनरल वार्ड का अलग अलग इंतजाम मौजूद है और इसी तरह 40 बिस्तरों तक ऑक्सीजन भी दस्तियाब है और मजीद हंगामी हालात में 30 बिस्तर मौजूद हैं।
उन्होंने इस मौके पर कहा कि सरकारी दवाखानों में कोरोना इलाज के मुतालिक लोगों को गुमराह ना करने की अपील की। उन्होंने आवाम से कहा कि वो व्हाट्सएप और सोशल मीडिया पर गश्त करने वाली बातों पर यकीन ना करें। अगर कोई खबर कलेक्टर या महकमा सेहत के ओहदेदार की जानिब से आती है तो उस पर यकीन करें, गैर जरूरी चीजों से खौफजदा ना हों। उन्होंने ये भी कहा कि जल्द ही दो नई एम्बुलेंसेस आ रही हैं, उनमें से एक आलमपुर आयजा के इलाकों में फिरेगी और दूसरी मुर्दा अफराद की लाशों को लेने के लिए दस्तियाब रहेगी। गढ़वाल से नुमाइंदा सिटी इंडिया न्यूज महबूब पाशा की रिपोर्ट। నార్మల్ పేషెంట్లకి కోవిడ్ పేషెంట్లకి బైఫర్కేషన్ అనేది అయిపోయింది, వాళ్ళకి ఈ బెడ్స్కి ఎటువంటి సంబంధం లేదు. కాబట్టి పబ్లిక్ ఎవ్వరు కూడా బయట చెప్పుకోవాలని దయచేసి నమ్మకండి. నేను చెప్తే కానీ కలెక్టర్ గారు చెప్తే కానీ డిఎంహెచ్ఓ లేదా సూపరింటెండెంట్ చెప్తే కానీ అది అఫీషియల్ న్యూస్ ఉంటుంది. అన్నెసెసరీగా వాట్సాప్లో స్ప్రెడ్ చేయడం అనేది కరెక్ట్ కాదు, దయచేసి పుక్కోవాలని నమ్మకండి. థ్యాంక్ యూ. ఇప్పుడు ఇంకొకటి, ఎవరైనా మైల్డ్ సిమ్టమాటిక్ కానీ ఏ సిమ్టమాటిక్ కానీ ఉంటే వాళ్ళు డైరెక్ట్గా మా దగ్గర వాళ్ళ ఇంట్లో ప్లేస్ లేదంటున్నట్టు వాళ్ళకి పీజీ సెంటర్లో మేము 100 బెడ్స్ పెట్టాము. సో దాంట్లో ఇప్పుడు ఒక 5 కూడా అడ్మిట్ చేయడం జరిగింది. ఇన్ అడిషన్ టు మనకు అల్లంపూర్లో కూడా ఉంది, ఐజాలో కూడా ఉంది, సెంటర్స్ ఉన్నాయి. అవి కాకుండా మనం పేషెంట్లని ఇమీడియట్ షిఫ్ట్ చేయడం కోసం ఈరోజు మనకి 2 అంబులెన్స్ రావడం జరిగింది. ఆ అంబులెన్స్ని మేము అల్లంపూర్ ఏరియాలో ఐజా ఏరియాలో పెట్టి ఎటువంటి పేషెంట్కి ఎటువంటి ప్రాబ్లం ఉన్నా కానీ ఇమీడియట్ షిఫ్ట్ చేయడానికి వాటిని వినియోగించుకుంటాం. అట్లాగే ఈ డెడ్ బాడీ షిఫ్టింగ్కి ఒకటి శ్రీహర్ష అనే వెహికల్ కూడా మేడం గారు ఇచ్చారు. ఆ వెహికల్ కూడా ఈరోజు రేపు కానీ మనకి వెహికల్ కూడా వచ్చేస్తుంది, అది డిస్ట్రిక్ట్ హాస్పిటల్లో పెడతాం. नाजरीन, आप हमारे तमाम प्रोग्रामों का मुशाहदा सिटी डिजिटल सेटटॉप बॉक्स के चैनल नंबर 22 और हैदराबाद में एजी सेटटॉप बॉक्स के चैनल नंबर 50 पर मुशाहदा कर सकते हैं। इसके अलावा यूट्यूब, फेसबुक और इंस्टाग्राम पर भी हमारे तमाम प्रोग्रामों का मुशाहदा कर सकते हैं। नाजरीन, अगर आप यूट्यूब पर हमारी वीडियोज़ देख रहे हैं तो यूट्यूब पर हमारे चैनल को सब्सक्राइब करें, लाइक और शेयर करें। तो नाजरीन, अब मुझे ज़किया सादिक़ को इजाज़त दें और देखते रहिए आपका अपना पसंदीदा चैनल सिटी इंडिया न्यूज़ हक की आवाज़। शब्बा अल्लाह हाफिज़। दोस्तों, अगर आपको हमारी न्यूज़ और इंटरटेनमेंट तमाम प्रोग्राम पसंद आते हैं तो फिर लाइक करें, शेयर करें और सब्सक्राइब करें। और हाँ, बेल आइकॉन दबाना ना भूलें ताकि आप हमारी हर न्यूज़ और हर इंटरटेनमेंट प्रोग्राम से अपडेट रहें। देखते रहिए सिटी इंडिया न्यूज़, हक की आवाज़।